어찌 이리 떨고 있는 것이냐. 아무것도 묻지 않으시는군요. 이 술 한 잔에 모든 것을 잊을 수 있다면 옛날 어느 깊고 깊은 산골, 사람의 발길조차 닿지 않는 외딴, 골짜기의 이름도 잊힌 채 살아가는 사내가 있었습니다. 마을 사람들은 그를 그저 무명이라 불렀습니다. 한때 그는 고운 도포 자락을 휘날리며 경전을 읊던 고을에서 가장 촉망받는 선비였습니다. 명석한 두뇌와 강직한 성품으로 조정의 부름을 눈앞에 두었던 그였지만 세상은 그리 녹록지 않았습니다. 권력의 눈먼 자들의 비열한 모함은 단 하룻밤 사이에 그의 삶을 지옥으로 몰아넣었습니다. 반역의 누명을 쓴 가문은 풍비박산이 났고 대대로 내려오던 고택은 화마에 휩싸여 잿더미가 되었습니다. 그 아비규환 속에서 무명이 목숨보다 아끼던 아내와 태어난 지 100일도 채 되지 않은 어린 딸은 관아의 포졸들에게 짐승처럼 끌려갔습니다. 울부짖으며 뒤를 쫓던 무명을 가로막은 것은 피눈물을 흘리던 장모였습니다. 내 놈의 그 잘난 학문이, 그 꼿꼿한 선비질이 우리 집안을 도륙냈구나. 내 딸과 손녀를 사지로 몰아넣고도 내 놈이 살 길을 찾느냐. 장모의 서슬 퍼런 원망은 화살이 되어 무명의 가슴에 박혔습니다. 살아서도 죽은 것과 다름없던 그는 차마 스스로 목숨을 끊지도 못한 채 유령처럼 산속을 헤매다 할아버지가 유산처럼 남겨주신 작고 허름한 술도가에 몸을 숨겼습니다. 그곳에서 무명은 술을 빚었습니다. 쌀을 씻고 누룩을 버무리며 그는 매일같이 신에게 물었습니다. 왜 나였느냐고, 왜 나의 정직함이 독이 되어 돌아왔느냐고 말입니다. 무명이 빚는 술은 단순한 술이 아니었습니다. 그것은 매일 밤 흘리는 그의 눈물이었고 닿지 못할 아내에 대한 절규였으며 핏덩이 딸에 대한 죄책감이었습니다. 그는 술이 익어가는 냄새 속에 자신을 가두었습니다. 술독에서 올라오는 독한 향기가 없으면 가슴속 불길이 꺼지지 않아 단 한순간도 잠들 수 없었기 때문입니다. 그의 손은 책장 대신 거친 누룩을 만지며 굳은 살이 박였고 고귀하던 선비의 자태는 누더기 옷 뒤로 자취를 감췄습니다. 그렇게 몇 해가 흘렀을까요? 무명의 시간은 그날 밤의 참극 속에 멈춘 채 오직 술 냄새만이 그가 살아있음을 증명해 줄 뿐이었습니다. 그러던 어느 날이었습니다. 유독 안개가 짙게 내려앉아 세상의 경계가 모호해진 새벽이었습니다. 술도가 앞에 낡은 평상에 앉아 멍하니 숲을 바라보던 무명의 눈에 믿기지 않는 풍경이 들어왔습니다. 자욱한 안개를 헤치고 마치 이승의 사람이 아닌 듯한 실루엣이 천천히 다가오고 있었습니다. 바람에 실려온 것은 비릿한 숲의 향기와 함께 섞인 아주 옅은 여인의 분내였습니다. 무명은 숨을 죽였습니다. 짐승의 기척도 나무꾼의 발소리도 아니었습니다. 안개가 걷히며 서서히 모습을 드러낸 것은 한 여인이었습니다. 그녀의 행색은 차마 눈뜨고 보기 힘들 만큼 참담했습니다.
비단이라기엔 너무나 때가 탄 옷자락은 곳곳이 찢어져 있었고 곱게 빗었을 머리카락은 헝클어진 채 어깨 위로 흩어져 있었습니다. 하지만 그 처절한 행색 속에서도 숨길 수 없는 기품이 배어 나왔습니다. 특히나 안개 속에서 번뜩이는 그녀의 눈매는 맑은 호수처럼 투명하면서도 무언가 깊은 슬픔을 간직한 듯 아련했습니다. 여인은 홀린 듯 술도가의 입구에 서서 코끝을 실룩거렸습니다. 마치 잃어버린 무언가를 찾으러 온 이처럼 혹은 아주 오랜 그리움을 쫓아온 이처럼 그녀는 무명을 가만히 응시했습니다. 무명은 그 여인의 눈동자를 마주하는 순간 수년 동안 굳게 닫아 걸었던 가슴 한구석이 쩍하고 갈라지는 소리를 들었습니다. 술 향기가 참으로 아픕니다. 여인이 내뱉은 첫마디는 무명의 심장을 꿰뚫었습니다. 그녀는 무명이 빚은 술에서 그가 감춰온 고통을 읽어낸 것이었습니다. 안개 낀 산속 술도가 모든 것을 잃고 죽지 못해 살아가던 사내와 정체를 알 수 없는 꾀죄죄한 여인의 기묘한 만남은 그렇게 시작되었습니다. 두 사람 사이를 흐르는 안개는 차가웠으나 술도가 안에서 끓어오르는 술의 온기는 낯선 여인의 그림자를 조금씩 안으로 불러들이고 있었습니다. 술 한 잔만 주셔요. 목이 너무 말라서 그럽니다. 여인의 목소리는 갈라진 가을 잎사귀처럼 버석거렸습니다. 무명은 말없이 여인을 평상으로 인도했습니다. 그는 자신의 가슴 속 응어리를 녹이기 위해 아껴두었던 1년 중 가장 달이 밝은 밤에만 길어 올린 우물물로 빚은 월영주를 꺼냈습니다. 그리고 부엌으로 들어가 김이 모락모락 나는 흰쌀밥의 산에서 갓 뜯어온 취나물을 조물조물 무쳐내왔지요. 여인은 허겁지겁 밥을 넘기지 않았습니다. 오히려 아주 귀한 대접을 받는 양 젓가락을 들어 정갈하게 식사를 마친 뒤 떨리는 손으로 술잔을 들었습니다. 맑은 술잔에 여인의 초췌한 얼굴이 비쳤고 한 모금 목을 축인 그녀는 감았던 눈을 뜨며 기묘한 가락에 실린 시를 의조리기 시작했습니다. 꿈속에선 만났는데 깨어보니 빈 방엔 서리만 가득하네. 이마, 내 이마, 어디 계시느냐. 그것은 시라기보다 차라리 가슴을 짓누르는 통곡에 가까웠습니다. 무명은 그 가락을 듣는 순간 자신의 가슴 속에 켜켜이 쌓여있던 죄책감과 그리움의 먼지가 파르르 떨리는 것을 느꼈습니다. 여인의 눈가에 맺힌 눈물이 술잔으로 툭 떨어졌고 무명은 자신도 모르게 고개를 숙인 채 소리 없이 눈물을 닦았습니다. 그날 이후 무명의 아침은 여인을 기다리는 것으로 시작되었습니다. 그는 해가 뜨기도 전에 일어나 마당을 정갈하게 쓸고 여인이 앉을 자리에 따스한 볕이 잘 드는지 확인했습니다. 그녀가 올 시간이 되면 술독에서 가장 맑은 윗술만을 떠서 은은한 향이 배도록 데웠습니다. 혹여 빈속에 취기가 오를까 싶어 매일 아침 산을 뒤져 구한 버섯으로 전을 부치거나 겨운에 말려둔 곶감을 예쁘게 깎아 상을 차렸습니다. 어느덧 무명은 이 신비로운 여인을 진심으로 연모하게 되었습니다. 그녀의 헝클어진 머리카락 사이로 보이는 하얀 목덜미, 술잔을 쥐고 있는 가냘픈 손가락, 그리고 허공을 응시하는 그 깊은 눈동자까지. 무명에게 그녀는 더 이상 낯선 나그네가 아니라 자신의 부서진 영혼을 비춰주는 거울이었습니다. 하지만 가혹한 운명은 매일 아침 반복되었습니다. 여인은 술도가 대문을 들어설 때마다 어제 나눈 대화도 무명이 정성껏 차려준 안주도 그가 쏟았던 눈물,
어린 눈빛도 모두 잊은 듯 했습니다. 주인장, 이곳은 처음인데 술맛이 참 좋구려. 어김없이 들려오는 낯선 인사. 어제 분명 서로의 아픔을 공유하며 밤이 이슥하도록 곁을 지켰건만 그녀의 기억은 밤사이 내린 서리처럼 하얗게 증발해버린 것이었습니다. 무명은 심장이 예리한 칼에 베이는 듯한 통증을 느꼈습니다. 나를 한 번이라도 기억해 줄 수는 없는 것인가 하는 야속함이 목 끝까지 차올랐지만 그는 그저 깊게 숨을 들이켜며 다시 고개를 숙였습니다. 어서 오십시오, 손님. 기다리고 있었습니다. 무명은 그녀를 서운하게 대하는 대신 매일 아침 그녀를 생애 처음 만나는 여인으로 대우하기로 마음먹었습니다. 그녀가 어제의 일을 기억하지 못한다면, 자신이 그녀의 어제와 오늘을 모두 짊어지면 그만이었습니다. 비가 억수같이 쏟아지는 날이면 무명은 자신의 옷이 젖는 줄도 모르고 처마를 더 길게 이어 여인에게 비 한 방울 맞지 않게 했습니다. 바람이 매서운 날엔 화로에 숯불을 넉넉히 담아 그녀의 발치에 놓아주었지요. 무명은 묻지 않았습니다. 왜 매일 길을 잃고 이곳에 오는지, 당신의 기억을 앗아간 저주가 무엇인지. 그저 그녀가 술을 마시는 동안 가장 편안한 공기가 되어 곁을 지켰을 뿐입니다. 이러한 사연이 술 향기에 배어든 것일까요? 무명의 술도가에서 흘러나오는 향기는 전보다 훨씬 깊고 애틋해졌습니다. 사람들은 이 술을 마시면 맺혔던 원한이 풀리고 가슴 속 응어리가 씻겨 내려간다고 속삭였습니다. 슬픔을 씻어주는 명주. 이름 없던 술도가에 붙은 별칭은 삽시간에 팔도강산으로 퍼져나갔습니다. 고을 사또는 물론 한양의 내로라 하는 세도가들까지 이 술을 얻기 위해 줄을 섰지요. 하지만 무명은 몰려드는 금은 보화보다 오직 안개 속에서 걸어오는 그 꾀죄죄한 여인의 발소리에만 온 신경을 곤두세웠습니다. 세상 모두가 그의 술을 찬양해도 무명에게 이 술의 유일한 주인은 매일 아침 자신을 잊어버리는 그 가련한 여인뿐이었기 때문입니다. 그 지극한 정성이 쌓여가던 어느 깊은 가을밤이었습니다. 그날은 유독 달빛이 술도가 마당에 하얗게 부서져 내려 술잔을 들지 않아도 취기가 오르는 듯한 밤이었지요. 여인은 여느 날처럼 술 한 잔을 비워내더니 평소보다 길게 한숨을 내뱉었습니다. 주인장, 참으로 이상하구려. 내 머릿속은 온통 안개뿐인데 주인장이 내주는 이 술잔에서는 잊어버린 어머니의 품 냄새가 나니 말이오. 여인의 고백에 무명은 곁에 앉아 조용히 그녀의 잔을 채웠습니다. 여인은 술잔 속에 흔들리는 달빛을 한참이나 바라보다가 비극적인 어머니의 죽음을 털어놓았습니다. 그녀의 어머니는 본래 권세가 높던 대감집의 정경 부인이었으나 당파 싸움의 소용돌이 속에서 친정이 역모에 휘말리게 되었습니다. 비정한 아버지는 가문의 안위를 지키기 위해 아내를 버리기로 택했지요. 억울한 누명을 쓴 채 별채에 갇혀 지내던 어머니는 어린 딸 설아에게까지 화가 미칠까 두려워 결단을 내렸습니다. 어머니는 저를 뒷문으로 도망치게 하시고는 자신의 결백을 증명하기 위해 별채에 스스로 불을 지르셨습니다. 내가 도망치며 뒤를 돌아보았을 때 어머니는 활활 타오르는 불길 속에서 단정하게 앉아 마지막까지 나를 향해 미소를 짓고 계셨지. 여인은 온몸을 부르르 떨며 술잔을 떨어뜨렸습니다. 그 처참한 광경을 버텨낼 힘이 제게는 없었나 봅니다. 다음 날 눈을 떴을 때 제 머릿속은 온통 하얀 재가 내려앉은 것처럼
아무것도 남지 않았습니다. 너무나 고통스러운 기억이라 내 혼이 스스로 문을 걸어 잠그고 어제의 일을 지워버리기로 한 것이겠지요. 무명은 떨고 있는 여인의 어깨를 감싸 안았습니다. 그는 그녀가 왜 그토록 독한 술 향기를 쫓아 여기까지 왔는지 이해할 수 있었습니다. 술 기운을 빌려 잠시나마 그 뜨거운 불길의 기억을 잊고 싶었거나 혹은 그 불길보다 더 뜨거웠던 어머니의 사랑을 본능적으로 찾고 있었던 것이겠지요. 저 또한 지옥 같은 기억 속에 갇혀 사는 사람입니다. 무명은 한때 촉망받던 선비였으나 모함으로 가문을 잃고 아내와 딸을 지키지 못해 이 산속으로 도망친 사연을 의조렸습니다. 장모의 저주 섞인 원망이 밤마다 환청으로 들려 술 없이는 잠들지 못했던 긴긴 밤들. 그는 여인의 눈을 똑바로 응시하며 말했습니다. 그쪽은 매일 기억을 잃어 고통스럽겠지만 저는 매일 그날의 비명소리가 생생하게 들려 고통스럽습니다. 당신은 잊어서 아프고 나는 잊지 못해 아픈 셈이지요. 그러니 우리 서로의 빈 곳을 채워주는 것은 어떻겠습니까? 그날 밤 두 사람은 처음으로 주인장과 손님이 아닌 상처 입은 두 영혼으로 마주 앉았습니다. 무명은 여인의 차가운 손을 조심스럽게 맞잡았습니다. 여인은 움찔하며 손을 빼려다 이내 무명의 손바닥에 새겨진 거친 굳은 살에서 느껴지는 진심 어린 온기에 가만히 손을 맡겼습니다. 비록 내일 아침 당신이 나를 또 낯선 이로 대하겠지만 상관없습니다. 당신이 잊어버린 어제의 당신은 제가 다 기억하고 있을 테니 당신이 잃어버린 기억의 조각들을 제가 대신 보관하는 상자가 되어드리겠습니다. 여인은 무명의 어깨에 가만히 머리를 기대었습니다. 그녀의 뺨을 타고 흐른 눈물이 무명의 도포 자락을 적셨고 무명은 그녀의 떨리는 어깨를 감싸 안으며 다짐했습니다. 이 여인이 매일 아침길을 잃지 않도록 세상에서 가장 진한 술 향기를 피워 올리겠노라고. 두 사람 사이에 흐르는 것은 연민이자 구원이었으며 어느덧 사랑보다 깊은 유대감이 되었습니다. 무명은 그녀가 읊는 시의 뒷구절을 함께 따라 읊었고 여인은 처음으로 무명을 향해 희미한 미소를 지어 보였습니다. 그 미소는 다음 날이면 사라질 물거품 같은 것이었으나 그 찰나의 순간만큼은 두 사람의 우주가 하나로 맞물려 돌아가고 있었습니다. 그러던 어느 날 화려한 가마와 수십 명의 하인이 무명의 술도가 앞에 멈춰 섰습니다. 가마에서 내린 이는 당대 최고의 권력가이자 엄격하기로 소문난 최대감이었습니다. 그는 술도가 자리에 앉아 있는 여인을 보자마자 호통을 쳤습니다. 이게 무슨 망신이냐? 대감집 귀한 딸이 어찌 이런 허름한 곳에서 꾀죄죄한 몰골로 술을 마신단 말이냐? 최 대감의 노호는 고요한 산골 술도가를 단숨에 얼려버렸습니다. 수십 명의 하인이 무식하게 평상을 발로 차며 무명을 밀쳐냈고 먼지투성이었던 설아는 가차없이 가마 안으로 끌려 들어갔습니다. 무명이 필사적으로 가마의 앞을 막아서려 했지만 돌아온 것은 차가운 발길질과 매몰찬 경고뿐이었지요. 천한 술쟁이 놈이 감히 어느 안전이라고. 이 아이는 죽은 내 처의 유일한 혈육이자 곧 세도가의 며느리가 될 몸이다. 다시는 이 근처에 발을 들이지 마라. 그날 이후 설아는 대감집 가장 깊숙한 곳에 있는 별채에 감금되었습니다. 높은 담장과 겹겹이 늘어선 하인들이 그녀의 유일한 세상을 가로막았지요. 최 대감은 광기에 가까운 집착으로 딸 설아를 고치려 들었습니다.
한양에서 내로라 하는 어의 출신 명의부터 죽어가는 사람도 살린다는 팔도의 약초꾼들까지 집안으로 불러들였지요. 별채 마당에는 약탕기 67개가 밤낮 없이 끓어오르며 독한 약 냄새를 풍겼고 설아의 하얀 팔목에는 수천 번의 침자리가 남았습니다. 하지만 그 어떤 명의도 설아의 병명을 대지 못했습니다. 길을 보하는 인삼을 써도 마음을 진정시키는 우황을 써도 설아는 그저 벽을 등진 채 시들어갈 뿐이었습니다. 이상한 일입니다. 맥은 지극히 정상인데 마치 스스로 숨쉬는 법을 잊으려는 사람처럼 생기가 없으니 이것은 의술의 영역이 아니라 마음의 곡절인 듯 싶습니다. 명의들의 한탄에 최대감은 노발대발하며 그들을 쫓아냈습니다. 정작 설아는 그 독한 약사발들을 창밖으로 쏟아버리며 오직 한 곳 산 너머 무명의 술도가가 있을 방향만을 바라보았습니다. 그녀의 방은 화려한 비단 침구와 값비싼 보물로 가득 찼지만 설아에게 그것은 창살 없는 감옥에 불과했습니다. 기억을 잃는 병은 더욱 기묘하게 변해갔습니다. 이제 그녀는 아버지도 하인들도 자신의 이름조차 아침이면 잊어버렸습니다. 오직 단 하나 가슴 깊숙이 박힌 무명만은 지워지지 않는 흉터처럼 남았습니다. 누구냐고 묻지 마라. 내 어제는 잊었으나 내 혼이 기다리는 사람은 오직 그뿐이다. 설아는 매일 아침 자신을 돌보러 온 하인들에게 이렇게 의졸이며 무명과 나누었던 그 시 구절을 피가 나도록 손바닥에 적어내렸습니다. 꿈속에선 만났는데 깨어보니 빈 방엔 서리만 가득하네. 한편 담장 너머 산속 술도가에 홀로 남은 무명 역시 송장처럼 변해갔습니다. 그는 그녀가 앉았던 자리에 묻은 온기를 잃지 않으려 매일 밤 그곳을 품고 잠들었습니다. 술을 빚어야 할 누룩은 말라 비틀어졌고 맑게 흐르던 술도가의 우물물에는 낙엽만 쌓여갔지요. 무명은 깨달았습니다. 그녀를 고칠 수 있는 것은 천하의 명약이 아니라 바로 자신의 진심이 담긴 술 한 잔과 어제의 당신을 기억하고 있다는 그 따뜻한 말 한마디뿐이라는 것을요. 그는 비틀거리며 일어나 먼지 쌓인 술독을 씻어냈습니다. 그리고 자신의 피눈물을 섞듯 생애 가장 처절하고도 아름다운 향기를 빚기 시작했습니다. 무명은 더 이상 울지 않았습니다. 대신 그는 목숨과 맞바꿀 마지막 술을 빚었습니다. 자신의 서러운 눈물과 설아에 대한 지독한 그리움, 그리고 그녀의 어머니가 마지막으로 남긴 미소의 의미까지 담아낸 전무후무한 명주였지요. 사내는 누더기를 벗어던지고 해진 도포를 정갈하게 여몄습니다. 한 손에는 술병을 들고 다른 한 손에는 그녀의 어제를 기록한 서신 뭉치를 쥔 채 그는 산을 내려와 거대한 최대감집 대문 앞에 섰습니다. 어디라고 감히 술쟁이 놈이 나타나느냐. 대문을 지키던 장정들이 몽둥이를 휘둘렀으나 무명은 눈 하나 깜빡이지 않았습니다. 내 목숨은 이미 그날 산속에서 죽었소. 이 술은 대감님의 딸을 살릴 유일한 약이니 전하지 못한다면 나를 여기서 죽여 없애시오. 무명의 섯을 퍼런 기백에 눌린 장정들이 주춤하는 사이 소란을 듣고 최 대감이 마당으로 나왔습니다. 무명은 대감의 발치에 술병을 내려놓고 무릎을 꿇었습니다. 명의들도 고치지 못한 아가씨의 병은 마음의 문이 잠긴 탓입니다. 이 술은 그 문을 열 열쇠입니다. 만약 이 술로도 아가씨가 깨어나지 못한다면 그 자리에서 제 목을 베십시오. 최 대감은 반신반의하며 무명을 별채로 인도했습니다.
문이 열리자 그곳에는 생기 없는 인형처럼 누워 천장만 바라보던 설아가 있었습니다. 무명은 떨리는 손으로 술을 잔에 따랐습니다. 그 순간 방 안가득 마치 수천 송이의 꽃이 일시에 피어나는 듯한 세상에서 가장 따뜻하고 포근한 향기가 퍼져나갔습니다. 무명은 설아의 귓가에 나직이 속삭였습니다. 설아 아가씨, 제가 왔습니다. 당신이 잊어버린 어제의 당신을 데리고 제가 왔습니다. 설아의 손동작이 미세하게 떨리기 시작했습니다. 무명이 그녀의 입술에 술 한 모금을 적시자 굳게 닫혔던 그녀의 눈꺼풀이 파르르 떨리며 천천히 떠졌습니다. 멍했던 그녀의 눈동자에 초점이 돌아오고 눈앞의 사내를 알아본 순간 그녀의 눈에서 뜨거운 눈물이 뺨을 타고 흘러내렸습니다. 매일 아침 나를 기다려주던 무명 당신입니까? 기적 같은 일이었습니다. 수많은 명의가 침을 놓고 약을 써도 미동없던 설아가 무명의 목소리에 반응한 것이지요. 설아는 무명의 거친 손을 꽉 잡으며 오열했습니다. 최 대감의 손에 들려있던 화려한 옥 지팡이가 바닥으로 힘없이 떨어지며 정적을 깨뜨렸습니다. 그 소리는 마치 대감이 평생 쌓아 올린 권위와 신념이 무너져 내리는 파열음과도 같았지요. 대감은 그 자리에 망연자실하게 서서 자신의 금지옥여, 딸이 이름 없는 술쟁이의 품에 안겨 어린아이처럼 소리내어 우는 광경을 바라보았습니다. 그의 마음속에는 폭풍 같은 감정이 휘몰아쳤습니다. 처음에는 일라트의 자존심이 앞섰습니다. 내 집안이 어떤 집안인데 감히 저런 미천한 놈에게 내 딸의 목숨줄이 달려있단 말이냐. 그러나 이내 그 거부감은 깊은 수치심과 뒤섞인 회한으로 변했습니다. 천하의 명의를 부르고 대궐보다 높은 담을 쌓아 딸을 지키려 했던 자신의 방식이 도리어 딸의 숨통을 조이고 있었다는 사실을 직면했기 때문입니다. 대감의 눈가에 경련이 일었습니다. 그는 딸의 병이 그저 정신 나간 짓이라 치부하며 억지로 약을 먹였던 자신의 무지가 딸을 2번 죽이고 있었음을 깨달으며 뼈아픈 자책에 잠겼습니다. 그때 무명이 대감을 향해 천천히 고개를 숙이며 입을 열었습니다. 그의 목소리는 낮았지만 별채 안에 모든 공기를 압도할 만큼 묵직한 진심이 담겨 있었지요. 대감님, 아가씨의 병은 망각이 아니라 외로움이었습니다. 어머니를 잃은 불길 속에서 그 뜨거운 불꽃보다 더 차가운 세상의 시선 속에 혼자 던져진 아이의 공포였습니다. 무명의 이 말 한마디는 최 대감의 가슴에 비수처럼 박혔습니다. 대감은 그제야 깨달았습니다. 아내를 잃은 후 자신 또한 슬픔을 감추기 위해 더 엄격해졌고 그것이 딸에게는 또 다른 불길이었으므려. 무명은 대감의 흔들리는 눈빛을 피하지 않고 덧붙였습니다. 제가 그 외로움을 평생 나누어 짊어지겠습니다. 아가씨가 오늘을 잊으시면 제가 내일 다시 일깨워드리고 아가씨가 길을 잃으시면 제가 술향기로 등불을 밝히겠습니다. 제게는 관직도 재물도 필요 없습니다. 오직 이 사람의 어제를 지키는 문지기로 살게 해주십시오. 무명의 목소리에는 단 한 점의 망설임도 없었습니다. 그는 이미 자신의 목숨을 걸고 이 자리에 왔고 설아를 살릴 수만 있다면 대감의 칼날 아래 목을 내놓을 준비가 되어 있었지요. 그의 눈에는 설아를 향한 숭고한 연민과 세상을 다 바쳐서라도 지켜내겠다는 결연한 의지가 불꽃처럼 타오르고 있었습니다. 그 품에 안긴 설아는
무명의 옷자락을 손가락이 하얗게 질리도록 움켜쥐었습니다. 그녀에게 무명의 품은 단순한 남자의 품이 아니었습니다. 그것은 매일 아침 안개 속에서 자신을 유일하게 온전한 사람으로 보아주던 구원의 섬이었고 어머니를 잃은 후 처음으로 찾은 안식처였습니다. 설아는 울음을 삼키며 무명의 가슴팍에 얼굴을 묻었습니다. 아, 이 냄새다. 어제의 내가 사랑했고 내일의 내가 또다시 사랑하게 될 이 사람의 향기. 그녀의 기억은 여전히 조각나 있었지만 무명의 심장 박동 소리를 듣는 순간 그 조각들이 하나둘 제자리를 찾아가는 기분을 느꼈습니다. 그녀는 아버지를 향해 눈물 젖은 눈을 들어 보였습니다. 그 눈빛은 원망이 아니라 제발 이 사람과 함께 숨쉬게 해달라는 처절한 간청이자 비로소 살아있음을 느끼는 자의 생경한 희열이었습니다. 별채를 지키던 하인들과 장정들도 숙연해져 고개를 숙였습니다. 그들은 보았습니다. 금은 보화로도 서슬 퍼런 권력으로도 열지 못했던 사람의 마음 문을 오직 찌그러진 술병 하나와 진심 어린 눈물 한 방울이 열어젖히는 기적을 말입니다. 최대감은 깊은 한숨을 내쉬며 고개를 떨구었습니다. 그의 어깨가 미세하게 떨리고 있었습니다. 평생을 권세와 체면을 위해 살아온 노정승의 마지막 아집이 딸의 살고자 하는 몸부림 앞에 힘없이 무너져 내리는 순간이었습니다. 대감은 천천히 손을 들어 무명과 설아를 향해 힘없는 손짓을 했습니다. 그것은 항복이었고 동시에 아비로서 줄 수 있는 마지막 자비이자 축복이었습니다. 최 대감의 허락이 떨어진 직후 무명과 설아는 화려한 도성에서의 삶을 뒤로하고 다시 그 깊은 산골 술도가로 돌아왔습니다. 최 대감은 번듯한 저택을 지어주겠다 했으나 무명은 정중히 거절했습니다. 두 사람의 인연이 싹트고 서로의 상처를 보듬었던 그 낡은 술도가야말로 진정한 낙원이라 믿었기 때문입니다. 마을 사람들을 불러 모으는 떠들썩한 잔치는 없었습니다. 대신 두 사람은 가장 맑은 술 한 잔을 올리고 산새들과 달빛을 증인 삼아 맞절을 올렸습니다. 설아는 연지곤지 대신 무명이 각 꺾어온 들꽃으로 머리를 장식했고 무명은 평생 그녀의 어제를 지키겠다는 서약을 다시금 되새겼습니다. 혼례를 마친 밤 작은 술도가 방 안에는 촛불 하나가 은은하게 타오르고 있었습니다. 무명은 설아의 앞에 앉아 떨리는 손으로 그녀의 비단 옷고름을 잡았습니다. 설아의 얼굴은 화롯불보다 붉게 달아올랐고 고개를 숙인 그녀의 긴 속눈썹이 가늘게 떨리고 있었지요. 설아 아가씨, 아니, 이제 나의 부인. 무명의 낮은 목소리가 정막을 깨뜨렸습니다. 그는 조심스럽게 설아의 턱을 들어 올려 자신의 눈을 마주하게 했습니다. 매일 아침 당신이 나를 잊는다 해도 이 밤 당신과 내가 나누는 이 숨결만큼은 내 심장이 기억할 것입니다. 당신의 두려움은 내가 다 가져갈 테니 오늘 밤은 오직 나의 연정만 믿고 기대어 주시오. 설아는 대답 대신 무명의 목등을 부드럽게 감싸 안았습니다. 무명의 거친 손바닥이 설아의 고운 살결에 닿자 차가웠던 방 안은 이내 뜨거운 열기로 가득 찼습니다. 두 사람의 그림자가 창호지에 겹쳐지고 산골의 깊은 밤은 두 사람의 애틋한 숨소리 속에 그렇게 깊어갔습니다. 그것은 망각의 저주조차 뚫지 못할 생의 가장 찬란하고 설레는 시작이었습니다. 1년 뒤 적막하던 술도가에 우렁찬 아기의 울음소리가 퍼져나갔습니다.
설아를 꼭 닮은 눈매와 무명을 닮은 강직한 기운을 가진 딸아이였습니다. 기적 같은 일은 그때 일어났습니다. 아이를 품에 안은 순간 매일 아침 안개처럼 사라지던 설아의 기억이 멈춘 것입니다. 아이의 온기가 설아의 가슴에 닿자 굳게 닫혔던 기억의 문이 완전히 열렸습니다. 이제 그녀는 더 이상 아침마다 무명을 낯설어 하지 않았습니다. 눈을 뜨면 곁에서 술을 빚는 남편의 뒷모습을 보며 미소 지었고 남편의 이름을 부르며 하루를 시작했습니다. 사랑이 저주를 이겨낸 것이었지요. 어느덧 세월이 흘러 술도가 마당에는 아장아장 걷던 아이가 제법 자라 나비처럼 뛰어다니고 있었습니다. 무명과 설아를 꼭 빼닮은 딸 소아는 영민하기가 이를 데 없어 부모의 술 빚는 뒷모습을 보며 제잘거리는 것이 일상이 되었지요. 초여름의 기운이 싱그럽던 어느 오후 평상에 앉아 누룩을 말리던 무명과 그 옆에서 정성껏 약초를 다듬던 설아에게 소아가 다가와 무릎 사이에 쏙 머리를 들이밀었습니다. 소아는 커다란 눈망울을 반짝이며 물었습니다. 마을 할머니들이 그러시는데 어머니는 하늘에서 내려온 선녀님 같았고 아버지는 산속에서 술만 빚던 도깨비 같았대요. 두 분은 정말 그렇게 신기하게 만나셨나요? 무명과 설아는 서로를 바라보며 약속이라도 한 듯 부드러운 미소를 지었습니다. 무명은 소아를 무릎 위에 앉히고 아이의 보드라운 손을 쥐며 입을 열었습니다. 허허, 선녀와 도깨비라니. 소아야, 그날은 오늘보다 안개가 훨씬 더 자욱했단다. 아버지는 세상에서 가장 슬픈 술을 빚고 있었고 어머니는 세상에서 가장 무거운 안개를 머리에 이고 길을 잃으셨었지. 설아가 무명의 말을 받아 소아의 머리를 쓰다듬으며 조용히 속삭였습니다. 그래, 소아야. 어머니는 그때 마음속에 큰 불길이 일어서 어제의 일을 자꾸만 잊어버리는 병에 걸려 있었단다. 그래서 매일 아침 길을 잃고 이곳으로 흘러들어왔지. 매일 처음 보는 사람처럼 아버지를 대했단다. 소아는 고개를 갸웃하며 물었습니다. 어머니가 매일 아버지를 잊어버리셨는데 아버지는 슬프지 않으셨어요? 무명은 설아의 손을 꽉 잡으며 대답했습니다. 슬펐지. 심장이 매일 조금씩 베어나가는 것 같았단다. 하지만 소아야, 아버지는 슬퍼하는 대신 다짐했어. 어머니가 잊어버린 어제를 아버지가 2배로 기억해서 채워주기로 말이야. 어머니가 길을 잃고 오실 때마다 아버지는 매일 처음 사랑에 빠지는 마음으로 가장 따뜻한 밥상을 차렸단다. 설아의 눈가에 촉촉한 이슬이 맺혔습니다. 어머니는 아무것도 기억나지 않는데도 아버지의 술 향기와 그 정성스러운 손길만은 마음이 기억하고 있었나 봐. 그래서 매일 아침 나도 모르게 이 발길이 이곳으로 향했던 거란다. 소아는 두 사람의 손을 겹쳐 잡으며 활짝 웃었습니다. 그럼 저도 나중에 길을 잃은 사람을 만나면 아버지처럼 매일매일 처음인 것처럼 사랑해 줄래요. 아이의 맑은 대답에 산골 술도가에는 한바탕 웃음꽃이 피어났습니다. 잊고 싶은 고통은 안개처럼 흩어지고 잊지 말아야 할 사랑은 대물림되는 축복의 순간이었지요. 그렇게 세월이 흘러 산골짜기 작은 술도가에서 피어오른 술향기는 담장을 넘고 고개를 넘어 마침내 구중궁궐 임금님의 코끝에까지 닿게 되었습니다. 당시 임금은 국정을 돌보느라 밤잠을 설치며 깊은 시름에 빠져 있었는데 팔도에서 진상된 그 어떤 명주를 마셔도 마음의 번뇌가 가시지 않았지요. 그러던 어느 날 한 신하가
무명이 빚은 술 한 병을 조심스레 올렸습니다. 술병을 열자마자 온 정각안이 마치 봄날의 꽃밭처럼 포근하고 애틋한 향기로 가득 찼습니다. 임금이 잔을 채워 한 모금 들이키자 신기하게도 가슴을 짓누르던 무거운 책임감과 외로움이 씻은 듯 사라지고 대신 소중한 이들을 향한 따뜻한 마음이 몽글몽글 피어오르는 것이 아니겠습니까? 임금은 무명과 설아를 궁으로 불러 그 사연을 물었습니다. 무명은 엎드려 아뢰었지요. 전하, 이 술은 곡식으로 빚은 것이 아니라 매일 나를 잊어버리는 여인을 매일 아침 처음 사랑하는 마음으로 빚은 것입니다. 잊고 싶은 고통은 씻어내고 지키고 싶은 사랑만을 남기고자 한 염원이 담겨 있사옵니다. 그 애절하고도 숭고한 사랑 이야기를 들은 임금은 크게 감동하여 무릎을 탁 쳤습니다. 과연 천하의 명주로다. 사람의 마음을 이토록 어루만지는 술이 또 어디 있겠느냐. 내가 직접 이 술의 이름을 내리노라. 임금은 즉석에서 붓을 들어 힘찬 필치로 세 글자를 써내려갔습니다. 바로 여민주였습니다. 남을 여 씻을 민. 슬픔과 고통은 말끔히 씻어내고 오직 사랑과 기쁨의 향기만을 가슴에 남긴다는 뜻이니라. 왕실로부터 이름을 하사받은 이 술은 삽시간에 장안의 화제가 되었습니다. 세상 사람들은 이제 무명의 술도가를 단순히 술 파는 곳이 아니라 마음의 상처를 치유하는 성소처럼 여겼지요. 무명과 설아는 임금이 하사한 여민주라는 현판을 술도가 대문에 높이 걸고 대대로 그 이름에 부끄럽지 않은 진심을 술잔에 담아냈습니다. 무명은 대를 이어 술 빚는 법을 자식들에게 가르치며 한 가지 가르침을 잊지 않았습니다. 술은 곡식으로 빚는 것이 아니라 마시는 사람의 외로움을 짐작하는 마음으로 빚는 것이다. 그렇게 무명과 설아의 후손들은 대대로 그 산골 술도가를 지키며 세상에서 가장 따뜻하고 위로가 되는 술을 빚어냈습니다. 수백 년이 흐른 지금까지도 지독한 슬픔에 잠긴 나그네들이 안개 낀 산길을 걷다 보면 어디선가 들려오는 손뼉 소리와 함께 은은한 술 향기에 이끌려 마음의 병을 고치고 간다는 전설이 전해져 내려오고 있습니다. 여러분, 안개 속에서 길을 잃었던 여인 설아와 그녀를 위해 매일 아침 처음인 것처럼 사랑을 바쳤던 사내 무명의 이야기 어떻게 들으셨나요? 수백 년이 지난 지금까지도 안개 낀 산길에 은은한 술 향기와 손뼉 소리가 들려온다는 전설은 우리에게 아주 소중한 교훈을 건네고 있습니다. 지금 여러분 곁에도 힘든 시간을 보내며 마음의 안개 속에 갇힌 소중한 사람이 있나요? 그렇다면 오늘 밤 그분에게 무명이 쳤던 그 기적의 박수를 보내주세요. 내가 당신 곁에 있소. 당신의 어제와 오늘을 내가 다 기억하고 있소. 이 따뜻한 말 한마디가 누군가에게는 세상을 다시 살아갈 명약이 될 것입니다. 지금까지 인생 이야기를 들려드리는 인생 김이모였습니다. 무명과 설아의 여민주 향기가 여러분의 가정에도 가득하길 기원합니다. 이야기가 가슴에 남으셨다면 구독과 좋아요, 알림 설정으로 다음 이야기의 주인공이 되어주세요. 다음에도 여러분의 마음을 촉촉하게 적셔줄 감동적인 야담으로 찾아뵙겠습니다. 시청해주셔서 감사합니다. 모두 평안한 밤 되십시오.